హలో ఎవ్రీవన్, ఐమ్ డాక్టర్ గణేష్, పిఎస్సి కన్సల్టెంట్ ఇన్ మెడికవర్ హాస్పిటల్, కర్నూలు. ఈరోజు నా దగ్గరికి ఒక పేషెంట్ని తీసుకొని వచ్చారండి, చిన్న బాబుని, 5 ఇయర్స్. సో వాళ్ళు ఎందుకు తీసుకొని వచ్చారంటే, ఫీవర్ వస్తుంది సార్ అని తీసుకొని వచ్చారు. సో నేను ఎగ్జామినేషన్ చేశాను. చేస్తే వాళ్ళ వీపు మీద చాలా వరకు కాల్చిన గుర్తులనేవి ఉన్నాయి. ఏంటివి ఇవండి అని అడిగాను. అడిగితే వాళ్ళు చెప్పడం ఏంటంటే, సార్ పిల్లవాడికి ఎవ్రీ మంత్ జలుబు, దగ్గు వస్తుంది సార్. సో మా ఊర్లో ఇట్లా దగ్గు, జలుబు రిపీటెడ్‌గా వచ్చే పిల్లవాళ్ళకి ఏం చేస్తాము అంటే, ఇలా కాలుస్తాం సార్ అన్నారు. చాలా ఆశ్చర్యపోయాను. సో అందరికీ చెప్పేదేంటంటే, ఈ దగ్గు, జలుబులు ఎస్పెషల్‌గా విలేజ్‌లో ఉన్న వాళ్ళకి ఇలాంటి కాల్చడం కానీ, ఏదో తాయెత్తులు కట్టడం గానీ, ఇట్లాంటివన్నీ చేయడం వల్ల దగ్గు, జలుబులనేవి కంట్రోల్ అవ్వవండి. ఖచ్చితంగా వాటికి సంబంధించిన డాక్టర్‌ని, ఫర్ ఎగ్జాంపుల్ చిన్నపిల్లలనుకోండి, చిన్నపిల్లల డాక్టర్‌ని సంప్రదించి వాళ్ళు చెప్పే మెడికేషన్స్ వాడితే ఖచ్చితంగా దగ్గు, జలుబు కంట్రోల్ అవుతుంది. అండ్ కొన్ని రకాల దగ్గు, జలుబులు రాకుండా వ్యాక్సిన్స్ ఉన్నాయి. అవి వేసుకుంటే కంట్రోల్ అవుతుంది. కానీ దయచేసి ఇలాంటి కాల్చడాలు ఇలాంటివి చేయవద్దు. వాటి వల్ల ఇంకా ఇన్ఫెక్షన్స్ వచ్చి పిల్లవాడికి ఇంకా ఎక్కువ ఇబ్బంది అయ్యే ఛాన్స్ ఉంటుంది. జలుబులు ఈ వింటర్ సీజన్‌లో కామన్‌గానే వస్తాయి. ఒకవేళ అవి 2 రోజుల కన్నా ఎక్కువ ఉండి ఆయాసము, జ్వరంతో ఏమన్నా ఉంటే దగ్గరలో ఉన్న పీడియాట్రిషియన్‌ని దయచేసి సంప్రదించండి.